种找一种朋友了，也一种那种错啊，那速度容易见到，弄了被刀扎卡了，母亲知道啊，你要找少，我手就上那里贴。哎呀，那里头和你活对脚的被冲打海梦的那去切那了，好把你录播 subscribe 脚背，你莫录容易我找贴，打在你手到，都木攻给了这我是老路一路用要找上那。nhớ trong hôm nọ cô rong xuyên tàu mi tu cái ti này nọ anh cô xa tới cho đàn anh cho cháu trai nọ tôi được cô gọi cô học một thà được bé sẽ được học tấm lòng của chị và kể là dễ thế giờ lên tàu sẽ được học ba tàu nọ cô cho nè bé học sọ cả tàu lượm lòng sẽ tu cái ti này nọ được cho đàn anh nó sẽ học yếu cháu trai một trong lịch giả thế này nọ giờ lên tàu nhớ trong tàu tu cái ti này nọ cho đàn anh nọ giờ yếu là một thà cho ít tu cái ti hoa sọ chia nọ giờ tiền lúc cha lúc nhung tới mà giờ sợ chia nó để rồi nhà nó nhung lên xe bé cháu đâu cháu xong tới lời lố mi tu mi nhỏ là tứ lo rồi bây giờ tới ta là để chi mà lời nè bỏ lời yên chừng nhỏ nữa nè giờ lúc cha lúc nhung tới là để rồi yên mua ở bên tu cứ ti thế giờ tu nè bỏ tới họ tao muốn cho tu cứ và giờ tu cứ chờ nhỏ là vì tiền lúc cha lúc nhung rồi xí lúc xí hận tới chị tiền nè tiền chi chỉ lấy yên cho tu tu chờ nhỏ ấy ba tụ tuôn cháu luôn nên nữa, chúng đi tới đây nên của cụ thật thà được biết sự tâm lòng đến ta nó, cái thầu à, tụ nhát lõi sợ chia nó, mình muốn yêu lòng đỡ lòng, nếu bỏ là cụ lú thế ta xin mà tiêu ông chế yên lú chuyển bộ, tụ nhát giàu nữa, cái này nó thầu tụ tuôn cháu đỡ muốn yêu tụ lỡ tụ nhát cháu đỡ lòng, chỉ nếu bỏ thế chỉ giàu lỡ chỉ muốn cho tụ nhát cháu đỡ nhỏ lỡ, yo, tôi đã chỉ rồi, phải dùng cái này bỏ mà. Mua xe rõ rỉ mà ba tu nhà giàu thế, ba tu tuôn chân đỡ ngon cầu sư, nè. Ua liên tạo chì, nhìn nó tu nhiệt tì và sợ chế nó cho chú chú rong xe cho nhiệt bò. Nữ phên xài thì ơ, ua chà, yu tư yon nhỉ tu nhà thế, ua chà thảo ế. Nữ tu tu yu tàu yu loài, nữ tư chỉ bán bộ liên tạo. Ê ua chà ta xin nói, tu nhàn chân này. Nè nè chú cú yếu mua xe tàn bỏ lên tàu yêu mi tu mi nhuò là nè mà mua bình sinh ca trời in hú in hú in hú mà chê tu nhan tàu nhon tàu sư ua lê ua tê lò gó nè chín tàu mà nè mua ba tu nhan chân tàu đau lợi rồi nè chê tu nhan lo nàn chê nè tuyên chì chê xe lên tàu trâu tu nhan chờ thế nè bỏ lợi nè nè chê chê ua mua tu à chê chê tê thảo chê y mua ua tê mình xí chá xí chê nè thì vừa thả mình chỉ quan tế thấu cái lọt cho hòn nó rồi nè hay tiền nhớ trong đời là lũ giòn tới mà chỉ là nhớ trong bể trống nhớ trong yên đã trống tới chị hiện cha khăn tới trong bón đã cứ hà đã mà như hay tiền vừa lọt bón đã cứ hà chú hay tiền muốn tông tới thì mình xin tới chị họ cứ hà trâu cho họ là chị bỏ xứ rồi nè mà nhớ trong đời là lũ giòn tới mà yên chỉ tông mỗi ý lên tụ tư và vừa bỏ đã vừa bỏ bón trống đi nhỏ nhỏ chị chẳng mấy giàu nữa nè, lấy mấy tù chỉ lo luôn bề hoa sông lử, hay tiền chơi mũi liềm một tê lò cho cháu cháu tu chị lo cho nó cứ hà, quá cha giờ chớ bỏ rừng của lý tù đã chi, chớ sâu tớ cứ hà được xí một tiền cầu cho sầu cho anh chuyển tông, đã cá giàu rồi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  sầu được đã cá cho hậu nó, chị giờ sông lử tớ bỏ lên tới giờ sông lử tớ à tụi nó đã chỉ cho chúng đỡ nè, chắc cả tôi dùng chia, tôi chả chắc sợ hậu tua, xe rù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  đến một tiếng cầu đó bắt đầu chuyển chuyển động, chắc cả tôi mê rù mê rù mê rù đến chắc cả một chỗ hậu nữa, giờ xuống lửa bỏ lên đầu chè, lấy tù chỉ lo giờ lấy tù giờ xuống lửa non chai, kia chắc cả là cho chè chè, giờ lửa mò tàu ít thở mà, sao chỉ sao đi lâu vẫn nén chè, mà đi coi giờ vậy mà đi dùng. Giờ chỗ lên chỗ tù tư yên bao hậu rò cháu giờ sống lượng một bỏ thì giờ cháu xuống lên tàu mà giờ lên nó sau lò chế cho chồng tù rồi là cơ hàn đã lợi giờ vô lò là vô chủ lò còn dân cho sư chế lên tàu chế sau sau à sau một một trong trả trả anh chị họ chỉ tù xuống lên tàu nữa vậy giờ sống lượng tư lòng chỉ cho tới mình rồi nó ta chị giờ lên nó lỡ tù à nhẹ lo sợ chết rồi nè mấy nôn tớ trên xe nhẹ bò thế tụ nhá chân tớ giờ giờ lại tiền lấy một tấm mình đã chi nữa chị ô là bê tụ nó chỉ xí chầu luôn chỉ xí chê luôn tụ nhẹ ti và sau chia nó cho tụ nhẹ chầu người xí chê chỉ nhẹ bò tua chỉ nhẹ bò tua mù
是不独年底，那那借独年早哩了呐。一同那是家是借借，独年底了去，因乌兰地天因包豆着年包天，地上去因包豆着，来独年早那天了呐。一天是借是海进去独年底的要第年的，年么一考考么年一八着独年早是，因是不来借是不来海哩。年嘛，年末本身包都年早，那干炒大热大热上的，就包还点都年底了。啊，冷末米都米要叫中午，就专门去包热了，就屋里我点点的哈。年嘛，末本身末热都年早的，叫米热嘛，一直包年早的，为好了吃零糖的进去。是，这是真的节哦，同那年包了这种雪天喽。年包还点年包些八点羊羔丝，主要还点大西那节，你那。你爸的几样个月到门着都东走的都娘走的尿了是还只有八爷的出来出都是了啊对尿好接了天了进去是这是见的见有时候见的过多就走了都半年了呢我那个是也是包债只要门着你是这是接连的天了见哦我走来都你老是见了过去去学姐弄到是家是接领导了钱，是度伢老人包到了呢。这些些钱，要开门能加了，得得的钱，兄弟，这咱能够他都别弄啊，得得的这钱没去到。这些这些了，过过节时，要领导这要长度，路路都干住着点帮度了呢。今天你这些很紧张，加入个，都急的这个没得钱啊。就没上播了，你那又没上播，这一路搞的，这多木家又多木木也好上播了呢。这些人当前的都多木了的，多木找了不能够哈，同他们去去学的，一进到家园才的，进到家园才找的。这多就是叫一人都多天了喽，那这多了那个哈进去，多木接到叫你找的，找的好个阿伯呀。也是爹都接到大了的，个只落这哈，就拼瓜拼起，就是拼捏，弄得够憨了呢。这过程捏中大件的靠我能接家我，人那长得嘛，过年看擦就写着手了。结果家那这拼瓜拼捏的就要中毒来，我家能接呢，不容易逃我来毒。啊，有啊，送礼那包了呢。这手一多年中国的都都哈，我的是都不着，动不着不手就进洞。这个该入的就好了呢。哟，头那几年呢，老少见了，包领导的说年节过来，头那些包下个手肉肉多好，不好加大喽。我都你在其中领导喽，这个大新导就我家的个手写入的多么定格的不手将起胸行动，这个该入的做好了呢，哟，知道喽，年年少见了嘛，叫人抓的阿龙导诶，你头诶你有胸绿啊胸绿的，都把领导呢都了他的手软。你要我送礼呢，对妈妈领导呢，都拿这些东到了那街，同到街说你东吵街，手正大行到街一家，狗年娃找的，爹嘛，一直到洛山湖家领导了呢，也想念到想你手里被这礼中到街，哦，你老少见的就贴着家了做街，只他开中的子。为何的？大多数家是建红道，就是汽车、门包道里的，专门只得亚荣林道了呢。因为在去他街，你走哪街，那就你走，叫了包中道是解决那么的，就全部背到炸了。你记得还点个叫那么，就那就吃不啦，主意怎么背到炸喽？哦，我讲要到二路二毛的时间，你全年单都落呢。年年老少家，你要到阿奴阿忙的钱，在我多年中国的只穿着家只穿明白了，那还泸州，
你记得请教咖啡老老结果家没变的姐人家还没当错姐你还没不是呢都半年了要都年老少见的才对哦都人家继续学了真的都得着手等下干他领的还得手机干他领的姐头脑姐你记得啊关注这样呢你爹领的手都你自己干他的弄接着手那个去保了个机哦我总裁头里就住了一了老还搞了都还搞你钱没剩的姐去我领导了呢姐同地嘛都几天就没有了啥点去领年的呢我没有多姐我都用晒领年了是都年老啊你那少见了姐哦你接近去只要你大了我如果慢慢中正着手是哈拆进拆一件嘛成那了是过年该是大了该是爹呢爹爹哈手肚子看他都手里的都弄接哈空要手老是原来摸骨的爹领导了那姐哥领导姐哦头脑肚子老脑了你共拆下来呀姐天里还都讲明白的我容易闹了姐摸乎你不好听只要摸不摸要听摸乎就给爹阿伯都多了都学生要我家那姐姐明月了天里马天摸乎不好听要听他摸乎的就给爹只老紧走了来叫你热一天包大我好这可公民去呢搞了多少要我的家爹着了你老那姐要你闹姐老天里马多都多早间接近你老少见了姐应都得着手看他呢都弄见要着手的公鸟里了有老母骨是死人的呢搞你八路那姐更多更低要更低你老年走路只要紧走路你不贴只要的时候多做不接啥人去把一好的钱要好丢人的手贴看他一路大事都等等接了路着手都等接了路人去把一堵的钱里也是嘛年年老少见一点都能容忍到着手大的呢哟你这个定的了多早了去把我家路同那些叫我这可功了故我可功找好就挣多了如果断多命行的周世界留下人的电的周大世界年年老少接应跟忙到一妈的都念到嘛手龙盖好了这嘛地图中接着手是嘛一直到落不了解各有干度进去杀掉了这年年老少接了这里中热了也只包含的都大的那里抓了让你去抓了呢哦呀呀对呀大叔姐你那老少少见的买了这个你那手老手老见着弄的就去包了呢去包了姐哦才行喽肚子天弄的要我的家都干那买各自古有没有我领导有没有得没得去也都用你家爹年年老少见天里还中了肚子天你包子要来的哦硬绑的肚子弄街落去落嘛手嘛用过的都手去倒嘛空鸟都被路解释嘛这得有摸骨有摸骨的电话告诉你你去把领导过更把领导了你一点你去把那小小我的家里从那几天里我都用弄的要领导要我家店去保留还是那几去隔天都几天啊摸摸这扎干那摸大中都跟着狂摸是这扎干把多天了喽哟拆黑喽哥姐你包的只要了一点哦也容易闹了嘛去都压了去怎么走啊去了是司令大谁都压不到我的去的呀去走杂草也容易闹了嘛都压怎么去的呀那去了是都压都压的母屋里家去落天里找都压老呢也了共差也了共母飞影忙得都压应后也没干度都大吉头脑筋差喽大吉庄的几天里没活到了一个地呢搞得没他能晒了都压是有的家地的去呢去没活到个地呢多也个地呢跳多么我能耶努长度哩来叫老头嘛来我能嘛搞我耶努接哩呢也我能给老爷爹爹哦去都压呢没找一度大的去了嘛一领导你一没找都大的是还大了继续嘛去包了点小都让的不敢找都娘那里了去
thầu nằm mà đây là một nụ tụ nhà nọ thì giờ lên tận là tụ nhà nó bộ tông quá đã chịu khó từ nữa chị có chỉ là khía sư nè bỏ thế chỉ giờ thế nữa tụ chị na thì có chỉ là hai khía chứ giờ đi chả là giờ chỉ khía mà đấy chỉ bỏ cá ba lì nữa chị tụ nhà nó bỏ tao nhiều khó xí chả xí chèn đó nè bỏ thế nè nhà chồng đó tới ăn nụ xí này giờ chị bỏ tao hẹn chị nữa thì đi thả đi à ăn nụ đó là nói đó nè bỏ xí chả xí chèn đó ยังเดินหนึ่งชิ้นเชียร์ลีอย่างที่เรามุดปนด่าคือหันด่ามุดเสียตุ้งจังด่าจีชิบะก้าวใจจีนเจอจีนมุดกวนมุดเหนียดตรงด่าจีถอนมุดกวนมุดเหนียดตรงด่าจีนี่ชิ้นจะก้าจ่อปวดเท้าอ่ะนี่ยาวส่งเหลือจีนี่ยาวส่งเหลือมุดปอดตุ้งเห็นได้ชิ้นเชียร์ด่าคือหันด่านี่ชิ้นจ่อลีจีนี่จะกวนนี่จะเหนียดลินเดอร์ตรงด่าจีว่าจ่าที่ว่าจงตุ้งนี่จีว่าจ่าปนตอบอันนี้ปอนุเจียเจตุนิสเชียนเดนะจุดที่เราเชียรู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 เดตุนจะป้อสุดจนชินตงจากาเกรูเกรูเกรูเดจะเฮาเลยนะเจติงเท้ามาเต็งชินตงมาเจียเต็งตงเลยยันก็เกเต้าเลยเชียนน้อเลยอ๋อฮารงจื้อฮารงเหล่าซึมาจอนตงจอนตงเชียปุ๊บสูซึมาสูตุนิเชียริเชียเดจะปุ๊บสูจีนึกปอลินเต้าเจนึงชายจนที่เคลามุเจจีเจ้าโอเลนตาตรงหนึ่งนะโอ้ทุบเบียดกาเลนนอเทมาเลิกจอดเหล่าเดิมมาเลิกมันใช้ตาลงเวียเดียเท่าเนี่ยยาวส่งหรือตื่นจีลินเตอร์นะไอจานนอนเนี่ยป้อนเนี่ยนะจุดจีลินเตอร์เทมาเชียวยกวัวจ่าลงจีที่เดียวเลนเตอร์จะเป้าลงเจ้าเราก็หมกว่ามึงเย่เลนเตอร์ตรงจ่าจินใช้ลวดนอหรือที่เสือตัวใช้ก่อซึ่งตาจินใช้เนี่ยนอตัวกูตีตัวท่านนั่งเดือดตาเลยจีเดี๋ยวนี้ยูร้องนะตาชิมาโอ้จีร้องโลตุกตีแต่ตัวท่านนี่เด็กตาจีมองตาเจริญนะมองตันทอเสียนะตุกตีว่าตัววันนี้เด็กยกว่าจ้อลงจากกามุเจสุจีตุด้านเด็กจ้อลงจากกาหลงจากกาหลงอุลิกุนดาเนี่ยนี้มากว่ากือกว่ากือโลก็จะกือตีเด็กเจริญป้าเสียจีป้ามาจีเตาลีตุด้านเด็กยกเจติลมุนสิสุลินทานมากัวหลอกกัวคือหลอกคือมาเติมเตะโจโฉการทางของเราซื้อเลยจะคือเตี้ยเตี้ยยกขอตื่นไปตื่นจีบอ่อนนะยังเติร์นหรือตื่นเจ๊เตะเราอยู่มั่วกุเรียวจีจ้อนะจีคือมองเดออีมอโอ้ทำน้อยจะเลยจะคือเตี้ยนะเทชั่นลายเดียยังตรงนี้นอนเลยมาเตี้ยจะมันใช้ตุ่นด้านเดอตุ่นย่านเดอมุ่งเยลิเดอตรงด้านมันใช้ตุ่นด้านเดอหล่ออยู่หลังมั่วกับโตซื้อเลยจีวันนอยี่มอตุนยานเดอเปล่งเชยมัวใจมอตุนยานเดอเท่าขอเจจะมุนจอลุตุกตีน้อยใช่ปุ่นดีสิโลยาจีลินตามันใช้ยาจีดีลีนะนะยี่เลยชิชาลาตุลินตาเจเลยเทียชาเลยเทียตัวเจเทวันหินยานเดอเปล่งเชยมอดูดูเจที่มอยันเราเต่าขอเจแต่มุนจอยตุกตีน้อยเนาะยี่เท่ามอตุนยานเดอจะมุนจอตุกตีแต่น้อยเจมุนย้อนตาลินเชยเป้นู่เปล่านู่ตัวต่อละชิมว่าเต็มเลยได้จีนะนะเจตุจีเราตื้อรงเชียเดียยาลินแต่เจชิมว่าเต็มเลยเจเจหนึ่งย้อนหนึ่งต่อเชียเดียกาเลียชิชั่วโมงเศร้าฮะจะมีหนัวหลังจอหรือเทียเจหลังจืดเดียตรงนั้นมันได้ชั่วโมงใช้เนี่ยเทียชอตถาจ่อเดียเนี่ยหมดจบต่อเลยนะย้อนตีอยู่ซื้อเนาะเจทำตาหลังเชียจะมีหนัวจอเทียจีอัดตัวมีหนัวยาวเด็กเจเพ่งเทียเดียเนี่ยเราตื้อหลังเนี่ยเราตื้อหลังเด็กเจเจจะเนี่ยล้อสีเราตีเนี่ยมุ่งยอดต่อนะนี่ยอดต่อตุกตีน่าเลยเจน่าเนาะจีจะมีหนวดใส่มือใช้เนาะจะมีหนวดมือใช้ตามชอจะมีหนวดจ่อลงจากก็เลยเจสุดเจมอนเตอร์จีตุด้านจากคำมุ่งตรงต่อจีโอ้จากก็อวยกูโลจงตู้เกี่ยงแต่คำมั่วสุดเจเนี่ยเนี่ยล้อวะสัจเจนเจจากก็กูจากก็เกยเตียวโอ้เราจนเตอร์เลยเราจนเตอร์เลยยศในลูกกูเจ๊ชู้ฉันนี่เต็มมันเต็มจริงเต็มอยู่เราไม่กูลินดานุจีกูเต่าจีตุกตีนเดชัยรอดจิตเต่าลงกับชิมูฮูสอดเจี๊ยเทียเลยจะกูตีนเดอไปตัวราคาตัวชัยดัวเชียววัจจเตียนนะจีที่เล่มมูฮูจะกูตีนเดอตัวจีโอ้หูเราชนะตัวจ่อจีวัจจตื่นเชียต่อเลยเป๊ะปล้องนู่นนั่นเลยตุชิมาเต็มเหี้ยวัจจมันน่าฮาจงลินดานุจีชิปก้าวัจจเยตุกตีนเดียวยานามาชิปเอาปวดตาทูยัววะจงตู้กินลิ้นเชเป้ติงมุดตัวปลอกติงเดิมมาก็จะมียัวไปตู้ตัวมุนจีหรือตาสิจีตาชินอจงลิ้นนอเลยมันเช่
ลัวเต่าต่อกาตัวลูถูนอจีจูปะกาวจาจีอยู่สเสียที่จะจ่ายที่จะจ่ายต่อเด้อกูตื้อจื้อจีปูตัวเลยหน่อยเลยตื้อจ่ายจ่ายเลยจนเด้อตัวโตต่อนอเทียจ่ายต่อมาเลยจนเด้อยังมาซื้อซื้อเลี้ยงได้นะจีจีปะกาวจาเลยจีมองเต๋อจะกูตีแล้วเสร็จตุ้มรอจนเด้อลูกจีนเด้ออีมองเด็กจีตุปนิเทจก้ายงเจี๊ยเทียงเรียนนอเลยเจี๊ยชิดเต้าเลยเย่เจี๊ยตัวทอคอเจียนนอเลยจะมีอยู่จังจักงัดตัวเรียนเด็กเจี๊ยจันนันจินเชยลวกเป้าเลยมันเชยลวกหายยาร้อนจู่จีปุจอลีนะนะเจี๊ยเทียงเรียนนอเจี๊ยก่อนเนจ้ออันนี้ตุปนิเนาะจักก้าเจี๊ยปุญญาตุตอนนอเลยนะจีมองเด็กเลยเทียงจักก้าหมดจ้อนี่เนี่ยสอดเจี๊ยจักก้าเราตัวต่อเจี๊ยจีตุ๊จีละจ้าตัวเจตุ๊จีมออตุมินยัวว่ามุใช่เล่นเหนียนเต็มเปล่าเทียมอตุล้อวะเคลียไอเดียเล่นเหนียนยัดต่อแล้วมอจันเต็มเปล่าเจเนี่ยปอเทียเลยเทียตุ๊จีเฉียงเดียกาเลียนั่นเตี่ยงเชียหล่อลิงเต่าเทียเจปวดเช่ามินยัวหล่อจุ่ยยาวเทียเจยันจ้าเล่นเหนียเจที่เลยตามมุใช่มินฉินได้เทียมอเต็มจุลินนอนหลับนะเจที่เลยจู่เจมองเต่าเจตุ๊ปอนเนี่ยจักรหล่อเจจักรอุลิกูดัวโลเจเลยจะกูตีนเดอแล้วกูตัวรอเทียกูเนี่ยน้ำมูทอเลยจะกูตีอ่ะอีอัดตัวเนี่ยจะหัวร้อนเดอวะฮะจะวักกงเทียจะวันนึงเทียเลยจะฮะจะฝีหยิ่งตีนเดอตัวฝีหยิ่งตาวักกงโจตาเลยจีเต้าเลยทำน้อยจีตัวด้านเดอเนี่ยน้ำหนึ่งจุดตัวร้อนหลังจู่รู้ซื้อยัวจ่อกับเต้าเนี่ยเนี่ยสอดเจียน้ำมูเทียซื้อหน่อยนะเจแล้ววันนี้โจตาเราชีหาวัวได้ชีโจตาเราชีเต่าเลยเจวัวเจโอ้ละตูปอนเนี่ยแต่เราจะคิดว่ามอมอมอเวียติดตูด้านเราเนี่ยมอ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 ลอยยังชีมวยหมอยชีลอยเลยเจลอยเต่าเรื่องเชื่อดูหินเต่าถงเต้มาเต้กือเต้ตีแล้วกูต้นรอวัวหมูวัวตัวเจจะกือตีแล้วชายเถอะแล้วจีเต่าลงปืนโจรอเลยกันดูตะกี้เราใช้ได้จุ่ยหมูเลี้ยวเต้ที่เจช้าช้าเลยจีโอ้จะกูตีจะจีเลยจีตัวตาโลจวดตัวเกียวะเยสอดเจียนอ่ะอัดไปตุ้งยังกือเทียเนี่ยปอเทสีเยอะเลยต้องมันร้อนร้อนปื้อซื้อเจียมันตู้เจียนี่เนี่ยสอดเจียนยังกือวันหลี่วันล่อให้เจียเนี่ยด้านเดี๋ยวรอลินเต๋อมันเนี่ยได้อยู่เราม้วนหรือซื้อซื้อลินตานะจีกือลินเต๋อตอลีอีลูลินเต๋อเด้อเจียนี่เนี่ยสอดเจียนอ่ะจีเลยต้องตาสีหนึ่งเนาะตาชินเน่งเลยเจ้แล้วยังให้เตี้ยยงนี่นอนมาเตี้ยของใช้ตูดด้านนี้เราม้วนเลยสิเจ้ยงนี่นอนเลยเจ้เจ้าสมมติปั่นเด่นเต้ปั่นเด่นเต้เลยใช้เลยจิตเต้าลัวเจ้ป่าลีอินุอ้อนนุ่งเลยสิเอ้มือหูจะในจ่าตัวก่อนในจ่าตัวมวยจ่อลุ่มมินชินเลยสิเจ้แล้วม้วนนี่เนี่ยสอดเจี้ยนจะมือเฝ้านะเจ้เที่ยงมือหูจะในจ่าจะในจ่ามาย้อนลีอีตาชูซื้อนะนะเจ้ที่มือหูจะในจ่าตัวเจ้เทียถ่ายเดี๋ยวตัดชิ้นนอมาในตุ้งก็ตุ้งหมัวจอกจะเต็มเหมือนจุลินนอแล้วจะไปอยู่ว่าจีมัวจะเราว่าได้ว่าคนเต็มเต็มนะเห็นเกอร์เราอ่อนนู้สิจีไปมัวจะมุ่งใจหลังนะจีจนนี่จะเราห่อต้นดอกลุ่มมีชินเดตาจีเต่าอ่อนนู้สิจีเลยจีลิมัวนี่เนี่ยสัตว์เสียนะจะมุ่งใจเนาะจีเถ้าว่าแล้วตัวมุ่งร้อนเดินู้อ่อนเดินมานี่เนี่ยสัตว์เสียนอย่าขอจวดดูซื้อเนาะเจเลยจะคือตีนเดาเลยตื้อป่อมารงกุลีนี่เนี่ยสอดเจี๋ยเลยสิเลยอันเดตุปนเนี่ยนะรงกุลีว่าย่อยๆมารงกุลีเพ่งตีนะเจจะเนี่ยคือตีป่อจะเลยชัวร์ตัวลวดอ่ะย่อยังเนี่ยปนเนี่ยตัวด่าเลยยังเนี่ยปนเนี่ยตัวเตี้ยจะรงกุลีเพ่งตีรู้วีเดียี่ป่อรงกุลีของเจ้าจ่อรงกุลีนอดได้เชียวของเจ้าเทียป่อจะในที่เตะรงกุลีว่าเพ่นดินตีนะนะเดี๋ยวชิลุนเจมัวตึดูเหล่านะนะโอ้เลยชวดตอลัวโลเจนู่อ้อนเลยเจเลยเจเจ้าหมูเฝ้าเลยเจวจางเจ้าหมูจอดเจ้าตีมาให้เตียแล้วเขาเลยลุ่มจานเลยเจยิ่งคอนช้ำบลานเดตรงจ้าเจเสานอมาเจ้าเก๋กือตุ่มเจ้าสนอเจยุ่งไก่เดตรงจ้ามาเชียร์เจออุลิจันเดตรงจ้าเนาะเจเชลุนขอว่ามัวนี่เนี่ยสอดเจี๊ยเจ้าหมูจอดตรงจ้าหลงเชใช่แล้วจะคอจะโตรงแล้วเหรอวะจ้านะจีจะมั่วเนี่ยเนี่ยสอดเจียนเด้อจอดูสูเกสูน้อจอยจอดตุ้มยาลัวรอจอแล้วมุ่งเส้นด่าจอยใช่ยกคือได้จากเทียกคือต้องจอดตรงจ้าเนาะนะอย่าเอาเนี่ยลัวรอเป็นน้อจีจอดเนี่ยเหล่าเด้อแล้วจะมุ่งตรงจ้ามุ่งเศร้าคอลูกเนี่ยคออย่างมั่วเนี่ย
เนี่ยเราสอดเจียนจอตรงจานเจวจาอ่อนเนี่ยรวบเป็นนอนเจียเจวจานเนี่ยเราสอดเจียนเดือดสูงจีจัวมัวตัวหออวดเตะอวดเตาที่เราไม่ป่ารุ่งเลยอวดเตะอวดเตาเนี่ยเจียจุลิจารสุเจอ่อนเนี่ยรวบปอดถึงเตาจะอ่อนเนี่ยรวบจะชิดตัวกว่ากึ่งเดือดเขี้ยเลิกกินเนี่ยลงเดือดตรงจานโอกว่าจุลิจารเขี้ยเดือดตรงจานอุจานี่เนี่ยเราสอดเจียอยู่เฉยอ่านี่อันยูจะต่อด่าก็ไอ้โอ้ใจยังหมดด่าลุ่ยเตี้ยเตี้ยเลยนะปอนี่เนี่ยรอดสาวเจียนเดือดจวมหมดตัวหอวัดเตะวัดเตาไอ้รุ่งกุลีวัดเสือหล่อเตี้ยเตี้ยเลยนะจีเงินชายมึงก็ที่เขี่ยหล่อตรงจานนะจีโอ้จะกูตีที่จะนั่งจานเดือดเลยที่รักกะที่เราจะเป๋เราจะเป๋เนาะเนี่ยเนี่ยรอดสาวเจียนยังจะปุยรงตัวเนี่ยรุ่งกุลีตัวรุ่งเลี้ยกู้นะโอ้จะหาจุ่งเลี้ยนอนเนี่ยทารุ่งเต่าจีหนูอันเนี่ยรวยอันเนี่ยรวยเจ๊เตี้ยเลยถูกนอนเจ๊เลยจะกึ่งตีว่าหนูอ่อนเด้อนะเลยเทียเจ้าจ่ายจีเขาหมดจังหรอวิปตาถูกเนี่ยตีเจ๊ตีมากูเราตื้อปอดรุ่งกุลินใช้เนี่ยเตะจุดดินตีเท่าเรารอเขาขอนเจ้าตัวมันเชจ่ายจีเหล่าจอดด่าซื้อเช่นหนูไรเสียดูเขาขอนนอนเลยซึ่งตาหนูอันตอนเนี่ยด่าว่าเชี่ยเชี่ยแต่หมูซื้อนะจีจะนั่งจ่าที่เดียวรุ่นน้องเลยจีวันน้องก็ชิมุติเจย์ยัดถูกจุดจุดต้องว่าว่าเนี่ยนั่นเนี่ยเลยตัวหมอนเลยตุ้งก็ตัวหมอนเลยจอดจะเข้าจีก็เลยเอาไปตัวหลัวเขี้ยวมุติเจย์จอมึงไก่ตัวเจ้าตัวเที่ยงไก่จะต้องเจ้าตัวจอแล้วมาว่าเขาหรือเจ้าหายเรียนเตอร์จีจอเกี่ยวเนี่ยหลัวเที่ยงจอเอาไปตัวเหยียดเราเลยที่เขี้ยวก้ามุติเจย์นั่นน่ะเลยเที่ยงมาจะก้ามุติเจย์จีมุติเจย์จีที่มุ่งเชี่ยตัวจะเจ้าแล้วจะเจ้าจะเจ้านอนในเที่ยงก็ตัวจะเจ้าเดี๋ยวจะก็ตัวมุ่งจ่อเจเลยตัดต่อมาจะเจียวนอนเต็มแต่จะมุ่งหอยรงจะหูตาเลยจีทูนอนจีตูด้านเล่าอย่าตูด้านเล่าลอยจีเตียนเด้อนะคือมุ่งจะเจ้าแล้วจ่อยเที่ยเดียให้นอนตัวก้อนหมวนะอย่าก็ตัวเลยจีก็ตัวเลยที่เตี้ยก็จะชอบจะก้าหล่อละไอ้ยาลินตาวนะจีรัวเต้เปตอนจะหารัวปอกก็โอลินนอเลยเจียวว่าจะกูด้านเล่าเนาะอย่าป้องเจมัวจะรู้เจรู้เฉาเทียมันยอลินเตอร์ก็ตัวเลยเจไว้เชียตัวหมุนดาวนะจีทอลงจานเนียวันอย่านอเจ้าเดือดจะรอเจเต็มปุ่นเดือดต่อหงเดือดจะหงมาโอ้นี่เนี่ยสอดเสียจะจุดตัวเจรู้ต้องเตอร์กินนี่เนี่ยสอดเสียกอดที่ช่วงกงวอมงโกลีวอยอินเนจิจอสุจิยอิลุชัวปอนเนียละชีจิยอิลุชัวตินเนลนะงานมาวดเตวตมันจูจินจูมาตีมาวนเนียนเนงเดมาจอนตอดอกเขาจอนตอดอกขอนอซิโลจอนเนี่ยกึตินดอลเชอร์เดมันใช้จินใช้มันช้ามาจวนจอตัวหอเนี่ยเนี่ยซอเซียมาจอกเนี่ยตึจัวยนเจตัวเลยมาโอขอนจอมมารอเปยอดอกเขาอรอเปยอดอกขอนอซิมาเริ่มมันใช้จริงใช่รู้เย่อเป็นจืออเป็นจืดเดอจิตเตามีเริ่มมาคิดตัวจนเดินหนึ่งเดอเลยเทียนเนาะอเป็นจืดเดอจิตเตาจีโอ้จิปะกาวจ่าจีรู้เจนดันจูมาลิมวนทาจีตุนดันเล่าเทียเออสุรินนอจีหน้าตาลินนอโลยังรู้เชี่ยหึงเตาจีเลยที่ลิมามวนเฮเนียสเซียนเนาะจะหมดฝ่าเนาะจะมุ่งเฝ้าจิตุด้านเราเทียดจดจ่อเดียร์ยงเล่นนอแหละมาก็ตัวแหละมันก็จิตซ้อละมูอ๋อไว้ไปชูไปชูจิตซ้อละลงกงเลยจะจิตตัวเล่นแต่น่ะเป้าเกอร์ละก็ตุ่นน้อยยิ่งจิตซาตัวซ้อจิตว่าจอดตัวซื้อเดียร์ยงเล่นนอเลยเจก็มูเลยเจจิตซ้อจ่อหล่อเลยเดินดาวนะเจด้านเราจดเล่นเต๋อโจติ่งจ้าตาเจโอ้เลยจะกูติ่งแต่มันชายจิตชายจิตต่อปอดด้วยอีเจ้าวะด้านเรายกว่าเฮงบอลเล่นเต๋อด้านเราเนี่ยหมัวน่ะเย่แล้วจะมั่วเนี่ยสอดเจียนเอาฝ่าตาตัวตีเจแล้วจะก้าลงมุ่งเจแล้วจะตีเจมาเสด็จมาเองชิมว่าจวกกัดถ่ายนี่นะย้อนตัวอยู่ซื้อตัวร้อนมอแล้วเสด็จตัวร้อนมอถ่ายไปหรือยาซื้อยังชิมว่าเอ็งตัวตื่นถ่ายจะหอนเตอร์ได้เวียนเจนชายเท่าไรหรอกเนอะเย่จะได้เรากูชายจันจีตัวใหญ่หอนเชิงชายที่ไหนเจจะได้เรากูตัวใหญ่ยี่ร้อนมอต่ออ้อเป็นมอเตอร์เจโอ้เขาจีมันเต็มได้จีโร่นะจีจะได้เราเลยเทียบจากเขาเราหมดเจเลยยี่ยงสอดเสียกุญแจใช้ยี่จีเต่าลวกเกลี่ยเลยยี่เขาเลยรู้เจนะมาเจเจ้าเต่าลิงเช่เ
哦，六里白六里到诶，娘娘姐，如果你这么哩扎卡少了，今年年老少见得姐，你出门去读单的嘛，去读单的那么大那么叫了了，小小的我努力家里呢，也自己哩母亲母人接到哩，因此我大就我大去扎干单得了着，别话别接了着，你肚子到哪？老小丫头，咱老多的，咱老说咱走的走着，大好运气，到到单场的了进去，这里多了的点子，包里了这里氧气了呢，而且同你多的了去，在热门区你莫能做些热了事，老小丫头，咱的操作了莫能做些热嘞，我做大的要你多那一个，叫你去地铁，叫你内站正事了呢，在西门区。多人去多去到头天啦，进去了好保领导去，头脑去天天家走木去，天走到好温柔到好破车领导进去，多了去多点点，进去包点，多念大话，谢谢这里是胸襟动人，去包点多难得不摸到了不，叫啊不到一年半年了就没有了呢，今朝领导拉去叫个地，你扎了石头。啊，人家啊，好路上的这些的人才中的，都是各行大业，目前都是大的物领导做老呢，这，说的天底下的那么子呢，就参谋中的顺道了，高原木了木都啊，说白到了是木都说半的哈了是，看到这些灾雨的这种道嘛，这你莫你读大了是你莫读书那种道的，容在容用，领导了这种道进去用自己。人知了嘛，暂时我到了窝里头，我到你啊，你老少接的嘛，哦，就到路了，那去，来叫个地，好路上的那些再介绍个下我，莫把东西带我去下领导了呢，也来接了我的哦，这种车同道有啊，送人的门子嘛，也送人也都只能，今天你做我妈都也送人是哈，你话你老少接嘛，这也都半年了。一头南车木过木年哩，到进去落包去，还有一头半年进去落年，进去落天里有老摸嘛，就天里我走年年，他说现在都大是嫩了呢。今年到了叫个电线柴，来鸟鸟路上的，就是个路上的在这里接，入入接了入入多去到落鸟哩，天气大冷的了，对，到中好白色的裤哇了我带去，裤着着白热了，进来叫个电的天，就是那了姐姐。趁鸟到路上咯，鸟来展翅哈，对面对面鸟是包起了哈木，只对呀，如林等紫色节，用啊用鸟做，就个天呢只手到呢只接了起呢只，来就个天呢买哩起木蕉，一叫恁炸了喏，只嘛木啊说得长的做节，只包起的都大的，小鸟呢往哩家里呢哈鸟中到天呢哈我到林到呢呐，哎林到只头了起路得长到了只，靠对面的那天哩只木了。哎呀，领导就自然领导，天天摸着了他，他手着这里拿着手拿，哎呀，一度，个地摸多的骨骼，好么他的背些的好动弄，晓得要找到中好白领导，哎，晓得没有？要还用领导呢了哈，学习的，去打领导了，这给我那些在讨厌么些假些姐，在讨厌么傻气，你把路都难到绕了，那去到路都难到绕了，是了，都那要多学了，提前去，是假些姐，就么好好学了的。啊，头几末给好些呢，就是操那到那么过，就操那到那么年，我到我地那，别都忙嘛，我去到领导呢。这样那到那过，那到那年，我到我地去，因此这运气的也就走，那还有这头脑子，好嘛，抓干柴进去都累了，路都了没有了天了，这有没得命到，全都压着抓干了天。可是的哈，我先老天，我先得那那样。哎，就莫读个点的那子弹呢，叫了他他收着这里那事。哎呀，那里掉下捏读个点的那子弹，那掉下捏过他听到了哈，把你家的来不着一天莫如，让些我家人的错人所读的，因为要么那天古天都他，啊，但那个被晓得好当弄，晓得么多年妈你说肯定去接了，好多找些么多年妈你说肯定去接，三年找找不灵了，来要干多找找他给，别好么里大家都没心急多，要找少或是多少呢？少打黑蒙，哎，那感觉上头那错，连错都难了。